భరత వీరుల గర్జన గజగజలాడెను తెల్లదొరల గుండెలు. వీరుల గర్జన విని ఎర్రబడెను కన్నతల్లి పాదాలు. బిడ్డల రక్తపుదారలు చూసి ఉరుకొయ్యను చూసి నవ్విన మొహాలివి. మృత్యువును వెక్కిరించిన ధీర గుండెలివి. భగత్ సింగ్ వేసిన ఉరితాడు నేడు స్వతంత్రపు పూలహారం. అల్లూరి ఎక్కుపెట్టిన బాణం తెల్లవారి గుండెల్లో బాంబుల వర్షం. రక్తం మరిగే చరిత్ర ఇది. ఝాన్సీ లక్ష్మి కత్తిపడితే పరాయివాడు పారిపోయే. సుభాష్ చంద్రుని ఆజాద్ పిలుపు దేశమంతా హోరెత్తే. నా రక్తం ధారపోస్తా, నా దేశం కోసం ప్రాణమిస్తా అన్న ప్రతి బొట్టులో 1000 సూర్యుల ప్రతాపం ఉంది. త్యాగాల గడ్డ మీద నిలబడి ఉన్నాం. మనం పీల్చే గాలి వెనక ఎందరో ఊపిరి ఆగిపోయింది. మనం నడిచే నేల కింద వీరుల అస్థికలు నిద్రపోతున్నాయి. మట్టిలో కలిసిపోయిన మనిషి కథ కాదిది. మట్టిని రక్షించడానికి మరణాన్ని ముద్దాడిన మహానుభావుల ఇతిహాసం. గుండె చీల్చి చూడు, అక్కడ భరతమాత ప్రతిరూపం. స్వరాజ్యం నా జన్మ హక్కు అన్న తిలక్ నినాదం తెల్లవారి గుండెల్లో ఫిరంగి గుండై పేలుతుంది. క్షణం క్షణం నరకం చూసిన బ్రిటిష్ వారి బూట్ల కింద నలిగిపోయిన తల వంచలేదు ఆత్మాభిమానం. ప్రాణం పోయే క్షణంలో కూడా వందే మాతరం అన్న పెదవులివి. చావంటే భయం లేని చావని చరిత్ర వీళ్ళది. రక్తం ఎందుకు మరగదు? అలియన్ వాల్బాగ్ బావిలో నిండిన రక్తం చూసి, ఉధమ్ సింగ్ కసి తీర్చుకున్న పౌరుషం చూసి, చంద్రశేఖర్ ఆజాద్ తనను తాను కాల్చుకున్న ఆత్మ గౌరవం చూసి, ఎవరుగప్పిన నిప్పులా ఉన్న దేశభక్తిని మేలుకొల్పు. నీ స్వతంత్రపు వెనుక కొన్ని లక్షల శవాల పునాది ఉంది. మర్చిపోకు ఆ త్యాగాన్ని, కించపరచకు ఆ వీరత్వాన్ని. భరతమాత నుదిటి మీద వీరుల రక్తపు తిలకం, ఇప్పటికీ చెరిగిపోని అమరవీరుల సంతకం. చరిత్ర పుస్తకాలు రాయలేని త్యాగాలున్నాయి. ప్రతి ఊరి మట్టిలోనూ వీరుల నెత్తుడి చుక్కలున్నాయి. గుర్తు తెచ్చుకో ఆ వీరుల ఆఖరి పోరాటం. చదువుతుంటే కదలాలి నీలో ప్రవహించే ప్రతి రక్తపు కణం. కనిపిస్తున్నాడు ఆ అడవి బిడ్డ కొమరం భీం. జల్ జంగిల్ జమీన్ అంటూ నిజం గుండెల్లో నిద్రపోయాడు. శరీరమంతా తుపాకీ తూటలతో చిల్లులు పడిన ఆఖరి శ్వాస వరకు జోడెగఢ్ కొండల్లో సింహంలా పోరాడాడు. చనిపోయిన ఆ పిడికిలి భరతమాత మట్టిని వదలలేదు. వినిపిస్తుందా చిన్నవాడి గొంతు? బాజీరావు 12 ఏళ్ల బాలుడు. బ్రిటిష్ సైనికులు నది దాటివ్వమని బెదిరిస్తే నా దేశ ద్రోహులను నా పడవ ఎక్కనివ్వను అని ఎదురు నిలిచాడు. ఇట్టెని కాల్చినట్లు కాల్చారు ఆ పసివాడిని. కానీ ఆ పిడుగు ప్రాణం పోయే వరకు జెండాను కింద పడనీయలేదు.